나는 남들 눈에 예의 바른 사람일까? 한번 스스로 어떤지 점검해보셈. 일남의 침 냉장고 뭐 있나 함부로 열어보는 거 아니야. 이남의 침대 함부로 눕지 마. 삼가이나 다이너마이트 같이 위험한 물건을 뒤집어서 주는 거야. 상 윗사람한테 앉아서 인사하는 거 아니야. 의자에서 일어났으면 집어넣어야지. 육네의 어머니 아버지라고 안 하고 네 엄마 아빠라고 할 거면 죽자 그냥. 칠신호등 없는 곳에서 운전자가 양보해줬으면 목내 좀 하자. 할 먹을 때 혐아중 젓가락 쪽쪽 빨기 금지야. 그 엘리베이터나 지하철에서 사람 내리지도 않았는데 타지 좀 마. 집 윗사람과 전화하고 먼저 끊으시고 끊어. 12 대중교통 탈 때 와사바리 튕기기 전에 가방 앞으로 좀 내. 12 문 닫을 때 쾅쾅 닫지 마라. 머리 쾅쾅 쳐버린다. 마지막 마주쳤으면 인사 좀 먼저 해라. 말해준 행동들만 잘 지킬 수 있어도 정말 센스 있고 멋있는 사람이 될 수 있음.